日本成田機場呢日聚集咗500位 A-Ring 嘅歌迷嚟接機，好多歌迷都自備搶眼嘅小法寶，希望可以吸引偶像嘅視線。到日本舉行巡迴演唱會嘅 A-Ring 響一片歡呼聲之下步出大堂。日本歌迷一向都好守秩序，唔埋身 ，A-Ring 就一邊行一邊向歌迷鞠躬同揮手啊！A-Ring 響大堂企定30秒左右，但就冇講任何嘢，然後就由特別通道離開。其後 A-Ring 出席一場記者會，嚟緊佢會巡迴日本6個地方嘅 Live House 演出。Live House 場地較細，可以容納嘅觀眾相對有限。而 A-Ring 今時今日嘅號召力，其實佢大可以揀更大嘅場地，但係據知今次喺細場表演，原來係佢嘅個人意願嚟㗎。네, 일단은 공연장이 작은 공연장을 선택한 이유는 기존에는 늘 큰 공연만 해서 팬 여러분들이 많이 찾아오게끔 돼 있었는데 이번에는 작은 공연으로 여러 군데서 제가 직접 팬 여러분들을 찾아가고 싶었어요. 그리고 큰 공연장은 이렇게 너무 팬 여러분들이 멀리 있어서 제가 서로 같이 이런 교감을 못했는데 이번 투어는 제프 투어는 바로 앞에서 마치 친구처럼 아주 재미있게 공연을 하려고 합니다. 最近 A-Ring 同全智賢爆出戀情，被指已經秘密拍拖1年，但係記者會上，大會就謝絕一切同緋聞有關嘅提問。6月25號 ，A-Ring 將會喺巡迴演唱會中度過28歲生日。雖然身在異地，不過 A-Ring 話一樣會跟翻韓國嘅習俗，飲翻碗壽星紫菜湯啊！ 네, 후쿠오카에서 미역국을 먹어야죠. 네, 근데 저는 미역국 아니어도 그냥 미소도 괜찮아요. 除咗彩排同演出 ，A-Ring 響日本最大嘅娛樂應該就係喺酒店房睇世界盃捧南韓隊啦。 저는 한국뿐만 아니라 한국팀 그다음에 일본팀 둘 다가 16강에 진출했으면 좋겠고요. 네, 그리고 두 팀 다 아주 좋은 성적을 냈으면 좋겠고, 네, 저도 다른 경기는 안 보지만 그 일본팀 경기와 한국팀 경기는 꼭 챙겨보고 있습니다.